హాయ్ ఫ్రెండ్స్, ఈరోజు వీడియో సూపర్గా ఉంటుంది. సో అంతకంటే ముందు వీడియో నచ్చితే ఒక లైక్ చేయండి, షేర్ చేయండి, అలాగే కామెంట్ చేయండి ఫ్రెండ్స్. ముందుగా డెమో చూడండి ఫ్రెండ్స్. బీట్ మార్క్ ఓపెన్ చేస్తే ఇలా ఉంటుంది ఫ్రెండ్స్. ముందుగా బీట్ మార్క్ డౌన్లోడ్ చేసుకొని ఇంపోర్ట్ చేసుకోండి. ఇంపోర్ట్ చేసుకుంటే ఇలా వస్తుంది. సో దీనికి ఫొటోస్ పెడదాం. వన్ బై వన్ ఫొటోస్ పెట్టండి ఫ్రెండ్స్. ఇలా వన్ బై వన్ ఫొటోస్ పెట్టండి ఫ్రెండ్స్. ఇలా ఒకటి తర్వాత ఒకటి చివరి వరకు లాస్ట్ వరకు పెట్టండి ఫ్రెండ్స్. నేను మొత్తం ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. కొంచెం స్కిప్ చేస్తున్నా. సో చూసారు కదా ఫ్రెండ్స్, ఫొటోస్ యాడ్ చేసుకుంటే ఇలా వస్తుంది. దీనికి ఇప్పుడు షేక్ ఎఫెక్ట్ పెడదాం. అందుకోసం బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్ ఫోటో అండ్ సెకండ్ ఫోటో రెండు ఫొటోస్ ఉంటాయి. సో ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఫస్ట్ ఫోటో సెకండ్ ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ థర్డ్ ఫోటో ఇలా ఒక ఫోటో గ్యాప్ ఇచ్చి ఒక ఫోటోని యాడ్ చేసుకోండి ఫ్రెండ్స్. లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఒక ఫోటో వదిలేసి ఇంకో ఫోటో, ఒక ఫోటో వదిలేసి ఇంకో ఫోటో, అలా వన్ బై వన్ చివరి వరకు ఒకటి వదిలేసి ఒక ఫోటో, ఇలా చివరి వరకు చేయండి ఫ్రెండ్స్. సో మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు సెకండ్ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి ఫస్ట్ ఫోటో అయింది కదా, ఇప్పుడు సెకండ్ ఫోటో నుంచి పేస్ట్. ఒక ఫోటో ఆల్రెడీ చేసుకున్నాం కదా, ఇప్పుడు ఈ ఫోటో ఇది కూడా సేమ్. ఒక ఫోటో వదిలేసి ఇంకో ఫోటో, ఒక ఫోటో వదిలేసి ఇంకో ఫోటో, ఈ చివరి వరకు సేమ్ ప్రాసెస్. దీనికి వీడియో మాత్రం నెక్స్ట్ లెవెల్లో ఉంటుంది ఫ్రెండ్స్. వీడియో నచ్చితే లైక్ చేయడం మాత్రం మర్చిపోవద్దు ఫ్రెండ్స్. నా కోసం ఒక లైక్ చేయండి, సపోర్ట్ చేయండి ఫ్రెండ్స్. వీడియో అందరికీ నచ్చుతుంది అని అనుకుంటున్నా. సో ఇంతే ఫ్రెండ్స్, వీడియో కంప్లీట్ అయిపోయింది. సో దీనికి ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో మీ వీడియోని అప్లోడ్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.